กราบสวัสดีครับพ่อแม่พี่น้อง FC ช่องฟาร์มมงคลชัยนะครับ มื้อนี้เสาร์วันที่ 20 พฤศจิกา 2568 นะครับ พ้อกันที่ตลาดอำเภอศรีธาตุ จังหวัดอุดรธานีนะครับ เสาร์วันพฤหัสที่ 20 นะครับ ตลาดอำเภอศรีธาตุ จังหวัดอุดรธานี พาพ่อแม่พี่น้องมาสำรวจราคาควายลองเบิ่งครับเนาะ ควายบ่หลายนะครับ นัดนี้เข้ามา อาจจะเป็นจากกำลังสีเข้าสีน้ำเข้าบ่ทันได้แล้ว หรือว่าควายอาจสิหมดเหลือหน่อยจังซี้มั้งครับนี่ เวียดนามก็หาซื้อกันนะครับ หาซื้อกัน แต่ว่าก็ยังบ่ได้เต็มรถ ก็จ่มมันอยู่ แต่ว่าก็ให้ถืก พ่อแม่พี่น้องเฮาก็พิจารณาเบิ่งเอานะครับ ว่าควายอยู่บ้านสิเอามาขายราคาน้อยราคาหลายส่ำใดนะครับ เอา เข้ามาเบิ่งก็ฝากพ่อแม่พี่น้องกดติดตาม กดกระดิ่ง กดซับสไครบ์ด้วยนะครับเด้อ กดไลค์กดแชร์ต่อยนะ เพื่อบ่พลาดชมคลิปของตลาดอื่นต่อไปนะครับ เอา สำหรับมื้อนี้เข้าไปเบิ่งราคาควายกันลองเบิ่งเนาะครับเนาะ ราคาควายกันลองเบิ่งว่าเป็นจั่งใดนะครับ ราคาควายหมด ไปเบิ่งใหญ่ๆ เถลอลองเบิ่งดูครับ ควายพ่อพันธุ์ดอน เพิ่นเอาเข้ามานะครับ อย่างใหญ่เลยครับ โอ้ พ่อพันธุ์ใหญ่ครับ ของ ส.สยาม ออกเรียบ อย่างใหญ่เลยครับ ทั้งใหญ่ทั้งยาวนะครับ ทั้งใหญ่ทั้งยาว พ่อพันธุ์เผือก ออกหางช่วงท้ายดี หางยาวเลยเขา ป๊าด เกือบฮอดตุ้มม่อง หางเพิ่นนะครับ หางเพิ่นคักหลาย ลูกพ่อใดเนาะครับนี่ ลูกแก้วขวัญครับ ลูกแก้วขวัญ สูงเท่าใดเนาะครับ เกือบ 160 ครับ 160 บวกลบเนาะ 160 บวกลบ อายุเพิ่นเด้ครับนี่ 3 ปีครับ แก้ว 3 ปี แข้วคู่เดียว ฟันแท้หนึ่งคู่นะครับ มีป่านอยู่คอ โอ้ เปิดเผาใหญ่ ไหล่กว้างดีพุ้นล่ะ ยาวนะครับ ลูกเจ้าแก้วขวัญนะครับ อายุ 3 ปี ฟันแท้หนึ่งคู่นะครับ เปิดราคาเท่าใดเนาะครับ เปิดไว้ 170,000 ครับ เปิดไว้ 170,000 บาท 170,000 บาท นู่น เสี่ยใหญ่ทางซ้ำสูงกำลังก้มเบิ่ง 170,000 บาทเนาะ เอาฝากเบอร์โทรไว้นะครับ 088 537 537 4557 4557 เอา ผู้ใดสนใจเอาไปเฮ็ดพ่อพันธุ์คุ้มฝูงจับสัตว์รับจ้างทับก็ได้ ลูกชายแก้วขวัญ 3 ปีกว่า ใหญ่ทั้งยาวครับ 170,000 บาทนะครับ ของห้างสยามเพิ่นนะครับ นะครับ 170,000 บาท โทรสอบถามต่อรองเพิ่นเด้อครับเด้อ แม่สาวน้อยของห้อยเกลานะครับ แม่สาวน้อยคู่นี่ ตัวละเท่าไหร่เนาะครับนี่ ยกคู่มา ยกคู่อะ ยกคู่เท่าไหร่ 37,500 ครับ แม่ยกคู่นี่ 37,500 ยกคู่นี่ 37,500 บาทนะครับ ยกคู่ เมียไปถามควายแม่ลูกของพ่อดิ 37,000 บาท คู่นี่ครับ ได้ปะ แน่นอน 37,000 บาท คู่นี้นะครับ แม่สาวน้อยนี่เด้ แม่สาวน้อย ลูกพ่อใด อันนี้ลูก บิ๊กบุรีรัมย์ ลูกสาวบิ๊กบุรีรัมย์นะครับ พ่น เป็นหลานสาว พ่อพ่นกำลังจดๆ จ้องๆ อยู่นี่ ลูกสาวบิ๊กบุรีรัมย์ต่อแม่ แม่นลูกสาวบิ๊กกุดลัง ลูกสาวบิ๊กกุดลัง หลานบิ๊กอุทัย อ๋อ หลานบิ๊กอุทัยครับนี่ แม่สาวน้อยจักเดือนครับ 500 ครับว่า 19,500 19,500 ของบิ๊กกุดลังนะครับ 19,500 ครับ พุ้นล่ะ เอาห่างยามก็เอา ฮะ เอาไหมนั่น พ่นให้หน่อยนี่ 19 ติครับ พุ้น 16 เด้อพะน่ะ ห่างเวียดก็อยากได้ควายแม่สาวน้อยไปเป็นแม่พันธุ์เลยครับ อ๋อ ไปบ้านเรา เราก็ได้ 19 พะนะครับ บิ๊กกุดลังนะครับ แม่สาวน้อย แม่สาวน้อย 19,500 นะครับ ตัวนี้ได้ครับบ้านนี้ ตัวนี้ว่า 17,500 ครับ ตัวนี้ว่า 17,500 บาท พ่อเพชร ลูกเพชรสยามครับ ลูกเพชรสยามเนี่ย นะครับ พ่อ เออ อ้าว นั่นน่ะ ลูกสยาม เอาไปเปลี่ยนเงินเดือนเขาขอขายก่อนครับ 17,500 ไว้ที่ตัวนี้ เอาสี่ห้าตัวนี้ฝากเบอร์โทรไว้นะ 080 ครับ 080 337 337 3798 3798 เอา ผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่งเด้อครับเด้อ แม่ดอนน้อยของผู้ใดน้อนี่ ควายเถิกติ โอ้ มาเบิ่งควายเถิกใหญ่ของพ่อเราลอง พ่อพันธุ์นี่ อายุจักปี อายุจักปีเนาะพ่อนี่ สิเข้า 4 ปีแล้ว สายเลือดดีเด้เนาะ ครับผม ลูกกบพ ลูกเบิ่มพันล้าน 52,000 บาท ลูกชายเบิ่มพันล้าน ผสมพันธุ์ได้แล้ว 4 ปีนะครับ พุ่นนะครับ ยังเอา 3 ปีสิเข้า 4 ปีนะครับ สูง 150 บวกลบอยู่เด้เนาะครับเนาะ 150 บวกลบ 3 ปีเข้า 4 ปี เปิดราคาไว้เท่าไหร่เนาะครับ 52,000 ครับ 52,000 บาท 52,000 บาท ต่อรองได้นะครับ ต่อรองได้อยู่ครับ ต่อรองได้เนาะ ได้มาตัวเดียวนี่สิพ่อ ได้มาหลายตัวขายหมดแล้ว หลายตัวอยู่ครับ ขายไปแล้ว ครับผม เอาฝากเบอร์โทรไว้นะครับนี่ พ่อพันธุ์ 087 087 255 255 1017 1017 เอามาแต่ไสเนาะครับนี่ ครับ มาแต่สกลครับ มาแต่สกลครับ พ่อพันธุ์มาแต่ ครับ พ่อใหญ่เฟื่อง พ่อใหญ่เฟื่องมาแต่สกลนะครับนี่ ครับผม 52,000 ครับผม ต่อรองได้นะครับ พ่อพันธุ์อนาคตดีนะ ไก่ไก่ส่งฟรีเห็นบ่ครับ ครับผม โอ้ ครับ เอาโทรสอบถาม ส่งไปทั้งประเทศลาวนะ ที่ประเทศไทยบ่ไปนะ ที่ โอ้ เอา ฝากเบอร์โทรได้แล้ว ครับ จั่งโทรสอบถามเพิ่นเบิ่ง เอาโชคๆ มันๆ นะครับเด้อ พ่อเด้อครับ ครับผม ครับ ครับ พ่อพันธุ์เราเนี่ย 52,000 ครับ เอา ตัวนี้พ่อพันธุ์จักบาทเนาะครับนี่ พันธุ์นี่ว่าจะ 25 ครับ 25,000 บาท โอ้ ตัวสูงตัวใหญ่ดี พุ่นล่ะครับ อนาคตพ่อพันธุ์ 25,000 บาท 25,000 บาทนะครับ หางในเราก็จดๆ จ่องๆ 25,000 บาทเนาะ เป็นต่อไปไว้นะครับ พ่อพันธุ์ตัวใหญ่ตัวสูงตัวโยดี ฝากเบอร์โทรไว้แน่พ่อ 081 081 0581 0581 651 651 พ่อนายโนนสาด พ่อนายโนนสาด 25,000 บาทนะ โครงสร้างดีครับ ควายใหญ่ ควายผู้น้อยผมนะ โทรสอบถามต่อรองนำ ตารางเพิ่งนะครับ นี่บรรยากาศนะครับ ควายเตี้ยเป็นได้เนาะครับ ท้องบ่ครับนี่ ท้องบ่ครับ หมอยังบ่ว่างพุ่นน่ะ สูงเท่าไหร่เนาะครับนี่ เมตร 8 เซนนะครับ เพิ่นว่าท้องจักเดือนแล้วครับ ผมทับไปวันที่ 9 เดือน 9 ทับวันที่ 9 เดือน 9 ได้ 2 เดือน ทับพ่อใดไว้ครับนี่ ทับเจ้าข้าวเหนียวไว้นะ เจ้าข้าวเหนียวไว้ ลูกตัวที่เท่าใดในท้องเนาะ ลูกตัวสอง สาม ตัวที่สามครับ ลูกตัวที่สามในท้องนะ ลูกตัวเมตร 8 เซนมาติ ทับเจ้าข้าวเหนียวไว้ 2 เดือนแล้ว เพิ่นเลยว่าสิตรวจท้องมื้อนี้นะครับเนาะ เปิดราคาไว้เท่าใดเนาะครับ 65,000 เนาะ เอาค่าตรวจท้องผ่านบ่ผ่าน จั่งโทรสอบถามต่อรองราคาเราเบิ่ง เอาฝากเบอร์โทรไว้นะครับ 092 447 447 8587 ครับ 8587 เอาผู้ใดสนใจโทรสอบถามต่อรองราคาเบิ่งว่าเด้อครับเด้อ ตามเบอร์โทร โทรหาเราเบิ่งว่าตรวจท้องผ่านบ่นะครับ เอาโชคๆ หมานๆ เด้อครับเด้อ ครับผมครับ กล้วยงามห้อยตักทางอันบึงกาฬเนาะมึงครับ แม่สาว แม่สาวติครับ ครับ สาวครับ อายุเท่าไหร่เนาะครับนี่ 2 ปี 8 2 ปี 8 เดือน 9 เดือนเนาะ ครับ ลูกพ่อใดครับนี่ ลูกกันผู้พญาครับ ลูกคุ้มพญานะครับ สูงเท่าไหร่เนาะครับ ความสูงนี่เอา 143 44 บวก 143 144 บวกนะครับ ควายเท่าไหร่ก็ 2 ปี 8 2 ปี 9 2 ปี 8 9 เดือนครับ ลูกคุ้มพญานะครับ แข้วคู่แรกครับ แข้วคู่แรกครับ เทิงยาวครับ นม กล้วยแม่สาวนะครับ ฟันน้ำนมยนต์บ่ครับ แข้วคู่แรก โอ้ แข้วคู่แรกนะครับ ฟันแท้หนึ่งคู่ยังบ่สุดนั่น เขาหางช่วงท้ายดีนะครับ ลูกเจ้าคุ้มพญา เทิงยาวเทิงใหญ่ดีนะครับ เทิงยาวเทิงใหญ่เนาะ อัตลักษณ์ตาแต้มแก้มจ้ำครบนะครับ ทางเขากว้างดีนะ แข้งขาเล็บใหญ่ เล็บกว้างดีนะครับ หน้าเขานะครับ ลูกคุ้มพญา เปิดราคาไว้เท่าไหร่เนาะครับ เปิดไว้ 55,000 เปิดราคาไว้ 55,000 บาทนะครับ เอาฝากเบอร์โทรไว้นะครับ 096 ครับ 096 145 145 7234 7234 ห้อยตักบึงกาฬเนาะ โทรสอบถามต่อรองตามเบอร์โทรเพิ่นเด้อครับเด้อ เอาโชคๆ หมานๆ นะครับเด้อ ครับผมครับ ขายไปแล้วพ่อนี่ ครับ แม่สาวติครับ แม่สาว ลูกพ่อใดน้อนี่นะ บ่ถามเลย ลูกพ่อใดว่าติครับ ซื้อมาคือกันนะครับ แม่สาว 130 140 บ่พ่อ 144 144 ฟันแท้คู่หนึ่งที่เป็นบ่ครับ เปิดราคาเท่าไหร่เนาะครับ 57,000 บาท 57,000 บาท แม่สาวฟันแท้หนึ่งคู่นะ สูง 144 นะครับ เปิดไว้ 55,000 บาท โทรสอบถามต่อรองราคาเบิ่ง ฝากเบอร์โทรหน่อยครับพ่อ บ่มีเบอร์โทร บ่มีเบอร์โทรเพิ่นนะ พ่อเราว่าบ่เป็นหยังนะครับ ไม่มีเบอร์โทรนะครับ ควายงามๆ นี่ไปใส่น้อนี่ เจ้าของควายนี่ไปใส่น้อนี่ ของควายบ่มีแล้ว ควายถืกหลาย มันไปของเจ้าสิครับ เบิ่งมันหลายมันนี่ โอ้ย หนาวแท้เนาะ ไทขอนแก่นคือส่งหนาวแท้เนาะ เนาะ นะ อยากเอา มาแต่ไสคือส่งหนาวแท้ บ่ลุกจักเทื่อ เอ้ย เนาะ ใกล้ไฟเนาะ หมู่เจ้าก็เลย มาแต่ไส มาแต่ขอนแก่น โอ้ย บ้านเดียวกันกับผมเจ้าคันน่ะ มันคือหนาวจังเนาะ เอาเบิ่งพ่อพันธุ์หนึ่ง เอาเจ้าสร้างหนีจากกองไฟแท้ นี่ ควายพ่อพันธุ์ครับ ลูกพ่อใดครับนี่ เอาบักหยังก็เลยเหรอ นั่นเนี่ย บักหยังก็เลยเหรอ เพราะว่า แสน โอ้ย พูดล่ะ สูงดีให้เครื่องเพศตรงนะครับ ลูกไผก่อ ลูกไผก่อ ครับ พ่อพันธุ์นะครับ เปิดราคาเท่าไหร่ครับนี่ วะ ฮะ 25,000 บาท 25,000 บาท ตัวผู้น้อยนะครับ อนาคตพ่อพันธุ์ ตัวผู้น้อย ตัวผู้น้อย อนาคตพ่อพันธุ์นะ เปิดราคาเท่าไหร่ครับนี่ 25,000 บาท โอ้ หน้าเขากว้างดีตัวละครับ แข้งขายาวดีดี 25,000 บาทนะครับ 25,000 บาท แม่ยายจอยจังซี่ได้ครับนี่ แม่นั่นเปิดไว้ 10,000 น่ะ เปิดไว้ 10,000 นะครับ แม่นี่ แม่เป็นแม่ควายได้ล่ะ แม่ลูกนี่ได้ครับบัดนี้ แม่นั่นก็ เท่าไหร่ 17 แม่ลูกนี่ 17 แม่นี่ 10,000 อันตัวผู้น้อย 25,000 เอาฝากเบอร์โทรไว้นะครับ 096 096 806 806 9027 9027 เอาผู้ใดสนใจก็โทรสอบถามกับพ่อลองเบิ่ง เอาโชคๆ หมานนะพ่อเด้อ พูดน่ะ มีแต่พ่อพันธุ์กับแม่ลูกนะครับ ห้อยบิ๊กได้หยังมาเนาะ ห้อยบิ๊กนี่นะ ไปห้างมา เปลี่ยนเข้าอย่างดีพุ่น จักบาทล่ะ ควายห้างเนี่ย 21 นะครับ 20,000 บาทนะครับ ควายห้างห้อยบิ๊กเราเปลี่ยนเข้าอยู่ 20,000 พ่อเลี้ยงของเราเด้ล่ะนี่ ต่อรองได้นี่ครับนี่ เปลี่ยนเข้าออกก็เป็นตัวใหม่แดงจ่ายวายอยู่พุ่น เปลี่ยนเข้าออกแล้ว คนไหน 17 ครับ สอง เพิ่นเปลี่ยนเข้าออกสิ 17 โอ้โห เข้าเก่าเลย เข้า ตัวเป็นเข้าเก่าให้ข้าวหนึ่ง 20,000 บาทนะครับ แม่สาวเต็ม ต่อรองเอาเด้อครับเด้อ เอาฝากเบอร์โทรแหน่ห้อยบิ๊ก 061 ครับ 061 084 084 3661 ครับ 3661 เอาผู้ใดสนใจโทรสอบถามต่อรองราคาเบิ่ง แม่สาวฮ้อง 20,000 ไหมครับ เป็นตาต่อเด้อล่ะครับ เปลี่ยนเข้าออกแล้วพุ่น หางยาวเลื่อยเขานะครับ แม่สาวนะครับ ตัวผู้ตัวแม่ครับนายห้อย ฮะ ตัวแม่ แม่สาวน้อยติ แม่สาวน้อย เออ นะครับ โอ้ย จักบาทล่ะครับนี่ 13 500 เอาพ่อต่อเอาได้ล่ะครับนี่ หางยาวดีคือหยังพุ่นน่ะ ลำตัวสี่เหลี่ยมดี อัตลักษณ์ตาแต้มแจ่มจ้ำครบหมดนั่นน่ะ 13 500 นะ ฮ้องไว้ให้ต่อเด้นี่นะ บ่แม่นหม่องเอาเด้แม่นบ่ เออ ต่อได้สองมื้อพุ่นน่ะ ห้อยว่า 13 500 เอาฝากเบอร์โทรแหน่ 062 062 354 354 7594 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่ง 13 500 พุ่นน่ะ เราฮ้องไว้ ต่อรองได้ หางยาวเลยเข้าดีอยู่นะครับ หางยาวเลยเข้าดี 13 500 เอาโชคๆ หมานๆ นะครับเด้อ 13 500 ม่วน โอ้ย แม่นหยังน้อบาดนี่ ฮ้อง เอ้า แม่นหยังน้อบาด แม่นหยัง แม่นหยังบาดนี่ครับ โอ้ย เนี่ยครับ เบิ่งดูครับ เถิกหนึ่งแม่สองติครับนี่ ฮะ บรรยากาศ เถิกสองแม่หนึ่ง จักบาทล่ะครับนี่ สามตัว สามตัวร้อยครับ สามตัว 10,000 ครับ นี่ตัวเหลืองๆ นี่ตัวแม่ สองตัวนั่นตัวผู้นะครับ นี่ดูครับ ผลงานของเวียดนามครับ ภาคลูกภาคเมียครับ เวียดนามเอาแต่แม่ไป บ่เอาลูกมันไป คนไทยก็เลยได้เลี้ยงแต่ลูกมันเลยครับ คนไทยก็ได้เลี้ยงแต่ลูกมันนะครับ สามตัว 10,000 บาทนะครับ สามตัว 10,000 บาทนะครับ สามตัว 10,000 บาท จังซี่ล่ะครับ เพิ่นเอาแม่ไปเหลือแต่ลูกมันนะครับ เดี๋ยวน้องพิมพ์บ่เอาติ ฮะ น้อยโพดเพิ่นน่ะ สามตัวหมื่นเด้ครับนี่ เขาเจ้าห้อง 5,500 ครับ สามตัวเนี่ย ครับ โอ้ สามตัวนี่ 5,500 เอาแม่น้องพิมพ์ สามตัวนี่ 5,500 เลยครับ ตัวใหญ่ๆ กว่าหมู่นี่ตัวแม่เด้นี่ สองตัวนี่ตัวผู้ครับ สองตัวน้อยๆ นี่ตัวผู้ สามตัวนี่ 5,500 นะครับ เนี่ย ต่อรองได้อยู่นะครับ ต่อรองได้เด้ครับ เบิ่งดูผลงานเวียดนามนะครับ มาพรากลูก พรากแม่หนีจากลูกนะครับ ว่าลูกมันขึ้นบ่ออก สามตัวนี่ 5,500 ตัวนี่ ตัวชัดๆ นี่ตัวแม่นี่ครับ น้อยๆ สองตัวตัวผู้ 5,500 5,500 เอาของผู้ใดเนาะ ฝากเบอร์โทรเนี่ย พอ 087 ครับ 087 428 428 9499 ครับ 9499 เอาผู้ใดสนใจนะครับ ควายน้อยๆ นี่ไปล่ามหญ้าบ่เปียงดอกครับนี่ สามตัว 5,000 บาทพะนะ โตสอบถามต่อรองราคากับเจ้าของควายเพิ่นเอาน่ะ ครับ โอ้ คือสีคือมันดีแท้เนาะพอ จักบาทละครับนี่ 60,000 แม่เดียวสิครับ ลูกเบิ้ม ลูกเบิ้มครับ ด้วยครับผสม เพิ่งผสมลูกสาวเบิ้มพันล้าน มันสิผสมเนาะ ที่เป็นลูกผสมเนาะ ที่เป็นลูกผสม ตอนนี้ทับไว้ไปครับนี่ ผสมบางวันจันทร์ ผสมบางวันจันทร์มื้อนึงเนาะครับ ท่านได้ผ่านรอบ เคยผ่านลูกไหมตัวไปครับนี่ ยัง ควายสาว ควายสาวอยู่นะครับ ยังบ่ผ่านลูกมานะครับ สูงเท่าไหร่เนาะครับ 137 38 บ่ คือ 140 133 140 143 สูง 143 เป็นลูกสาวเบิ้ม กับแม่พันธุ์ผสมเนาะ เพิ่งทับวันจันทร์ไปมื้อนึงหั่นนะ สร้างอุดร ผสมสร้างอุดรไว้ เปิดราคาเท่าไหร่ล่ะพ่อ ไป 60,000 เปิดราคาไป 60,000 เนาะครับเนาะ เปิดราคาไป 60,000 เอาฝากเบอร์โทรไว้หน่อยครับพ่อ 061 061 370 370 4345 4345 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาพ่อลองเบิ่ง เปิดราคาไป 60,000 เนาะครับเนาะ ครับ ราคาไป 60,000 ครับ เอามาเบิ่งควายน้อยพ่อลอง จักบาทละพ่อผู้น้อยนี่ครับ พ่อ นั่นน่ะ เอา เขาเจ้าให้อยู่พันหนึ่ง โอ้ย กระจ่างให้ลูกกระดามดีเนาะ ตัวใดเดี๋ยวนี้ ตัวเถิกน้อยเด้ จักบาทพ่อ ตัวเถิกน้อย 6,000 ตัวเถิกน้อย 6,000 พุ่นนะครับ ตัวเถิกใหญ่เท่าไหร่ล่ะพ่อจังซี่ 23 23 พุ่นนะครับ เอามาเบิ่งพ่อพันธุ์จักบาทเนาะนี่เนาะ มีแม่พ่อพันธุ์ไหม 29,000 บาท ลูกพ่อใดล่ะครับเนี่ย ลูกเจ้าทองสุข 29,000 บาท ส่วนสูงเพิ่นเท่าไหร่เนาะครับ 130 40 132 นะครับ ควายปีน้อยๆ เนี่ย เห็นบ่ครับ ปี 2 เดือน ลูกชายทองสุขนะครับ เปิดราคาไว้เท่าไหร่เนาะครับ 29,000 บาทเนาะครับเนาะ ลูกชายทองสุข เอาสนใจโทรสอบถามต่อรองราคาเบิ่งครับ เอาฝากเบอร์โทรนะครับ 092 092 603 603 9053 9053 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่งนะครับเด้อ นะครับ เอ้า เจ้าไปหยังอีกบัดนี่ พากผู้เยาว์ไปหยังเจ้าบัดนี่ ฮะ เออ บ้าเอ้ย น่ะ เอาไปแล้วครับ เอาแม่สาวน้อยสิครับนี่ แม่สาวน้อยจักบาทลูก ฮะ 19,700 แม่สาวน้อย 19,700 นะครับ 12,700 เออ แม่นบ่ 12,700 พะนะ แม่สาวน้อย 12,700 นะครับ หรือว่าแม่สาวน้อยนะครับ 12,700 ฮะ บ่ 12,700 นะครับ นี่แม่สาวน้อย เปิดราคาไว้ซื้อต่อรองเอานะครับ เอาฝากเบอร์โทรไว้นะครับ นะ บ่มีเบอร์โทร บ่มีเบอร์โทรพะนะครับ 12,700 นะครับ บรรยากาศตลาดอำเภอศรีธาตุ จังหวัดอุดรธานีนะครับ ได้หยังมาเนาะทางนี้เนาะ ทางนี้รุ่นใหญ่กว่าบางหนึ่งหั่นนะ ทางนั้นรุ่นน้อยกว่านี้ครับ อ๋อ ทางนี้รุ่นใหญ่ขึ้นมาอีกครับ รุ่นนี้รุ่นใหญ่ขึ้นมาอีก ทางนั้นน้อยกว่านี้อีกนะครับ อันนี้ตัวผู้หรือตัวแม่ครับนี่ ตัวผู้จักบาทละครับนี่ ฮะ พันครับ ฮะ 7,000 7,000 ครับ ตัวผู้ย่างดี 7,000 นะครับ ครับ ทางนี้ตัวแม่สินี่ อันนี้ตัว 7,000 บาทพะนะครับนี่ นะครับ เอาที่ว่าหันก็ว่า 12,000 อ้าว มาเท่าไรก็จะไปยัง เนี่ย แม่นบ่ 7,000 เนาะ เราฮ้องไว้ซื้อ เอาฝากเบอร์โทรไว้นะครับนี่ เบอร์โทร เนาะ แม่ฝากเบอร์โทรแม่ 098 098 413 413 1579 1579 โอ้ มื้อคืนก็ส่งอันบ่ๆ แว่ๆ บัดนี้เป็นผู้ใหม่แล้วนั่น แสงราชสีห์ แสงราชสีห์ เอา อันนี้ตัวแม่คู่หนึ่งสิครับนี่ ครับ แม่กับตัวผู้ คู่ตัวเมียนะครับ ตัวละจักบาทล่ะครับนี่ คู่นี้ 20,000 ตัวละหมื่นนั่นตัวนี่แม่ ต่อรองได้ ตัวละหมื่นนั่นตัวนี่ ตัวแม่ ตัวแม่ทั้งคู่ คู่นี่ 20,000 พุ่นน่ะ ตัวละหมื่น ตัวแม่หมด แถมเหาอีกกิโลหนึ่งครับ แถมเหาอีกกิโลหนึ่งนะครับ ต้น 20,000 เพิ่นฮ้องไว้ซื้อนะครับ ฮ้องไว้ซื้อนะครับ ตัวละหมื่น คู่นี้ฮ้อง 20,000 นะครับ เอาฝากเบอร์โทรไว้นะพี่ ครับ เบอร์เดียวกันครับ เบอร์เดียวกันแล้วแม่นบ่ ครับ เบอร์เดียวกับบังหนึ่งหั่นล่ะครับ โทรสอบถามต่อรองราคาเบิ่งเด้อครับเด้อ นะครับ คู่นี้ 20,000 ขนาด แสดงว่าเบิดแน่นอน ได้ตัวน้อยลง ตัวน้อยลงออกมา แม่น เหลือแต่ตัวน้อยลง ตัวใหญ่เวียดนามหมดนี้หมดแล้ว ครับ เหลือแต่ตัวน้อยครับ เนี่ย ควายน้อยคู่นี้ครับ ตัวละ คู่นี้ 20,000 นะครับ เพิ่นฮ้องไว้ ควายน้อย รุ่นนี้ก็พอเลี้ยงอยู่ดอกครับ บ่ ผู้ใด เป็นเสียกเป็นปอแล้วแม่นบ่ครับนี่ ล่ามได้ ล่ามได้ครับนี่ ฝูงเลยบัดนี้ ล่ามได้เด้อครับนี่ เอาไว้ไปดม เพิ่นเลี้ยงอยู่ครับ ควายคุณ ควายคุณนี่เพิ่นให้กันอยู่ครับ ป๊าด กะสูงคักไห้เนาะ ควายตัวนี้อยู่ใกล้ควายน้อยเนาะ พู้น สูงคักสูงแน่ ควายดอนของ ส.สยามครับ คู่นี้ 20,000 นะครับ แม่สาวน้อย คู่นี้นะครับ แม่สาวน้อยคู่นี้เพิ่นฮ้อง 20,000 เด้อครับเด้อ ควายสายเลือดดีๆ เพิ่นเอาไปเลี้ยงนะครับ ในตลาดอำเภอศรีธาตุ จังหวัดอุดรธานีนะครับ อันนี้ผู้หมดติครับนี่ เหลือแต่ตัวแม่ติบัดนี้ เหลือแต่ตัวแม่ เอาแม่พ่อ แม่สาวน้อยครับ โอ้ มีแต่แม่สาวน้อย ผู้อีพีได้ครับซุมื้อนี้ แม่สาวน้อยครับ คู่นี้เท่าไหร่ล่ะครับนี่ ฮะ 13,000 ครับ คู่นี้ 13,000 บาท คู่นี้ครับ ตัวแม่หมดนะครับ ตัวแม่ทั้งคู่เลย 13,000 บาท 13,000 บาท ตัวเมียคู่หนึ่ง 13,000 บาท เป็นเอาไปเลี้ยงนะครับ ตัวหนึ่งลูกผสม ตัวหนึ่งตัวเมียนะครับ 13,000 บาทนะครับ เอาฝากเบอร์โทรไว้นะครับ 093 093 008 008 3651 3651 เอา ผู้ใดสนใจโทรสอบถาม 13,000 เนาะ คู่นี้เนาะ 13,000 บาทนะครับ คู่นี้เด้อ เบิ่งดูครับ สาวน้อย เป็นเอาไปเลี้ยง โทรสอบถามตามเบอร์โทรเพิ่นนะครับเด้อ ควายใหญ่ๆ เพิ่นบ่หุ้มไปหุ้มควายน้อยแม่ ดูครับ แปลก มักควายน้อยมันนี่แม่ ควายใหญ่ๆ บ่หุ้มไปหุ้มควายน้อย ดูครับ ดูครับ โอ้ย ควายใหญ่ควายงาม ลูก หางดอกอย่างดีครับ มึงดูครับ ดอกอย่างดีเด้อ เพราะว่าเรากำลังสนใจตัววนหน้าวนหลังอยู่นี่ ตัวสงสัยมันหางดอก เพิ่น 150,000 เพิ่นสิเอา 170,000 ให้เพิ่น 150,000 เพิ่นสิเอา 170,000 พะนะครับนี่ ผู้นั้นก็บ่ลงใส่เงินเพิ่นเถิน ฮะ เพิ่นให้บ่ฮอด ผู้สิเอา 170,000 ผู้หนึ่งให้ 150,000 พะนะครับนี่ ครับ โอ้ย ไม่ได้ทำ ครับ ตัวละ 3,000 ไว้ ครับ ตัวละ 3,000 ไว้เลย งานควายตัวนี้ไปเข้าเกิงดีครับ ลูกแก้วขวัญสิ ลูกแก้วขวัญ ผู้ให้ให้ 150,000 ผู้ให้ให้ 150,000 เพิ่นจะเอา 170,000 ไอ้ครับพุ่น โอ้ย ตัวแม่ตินี่ เอาตัวผู้หรือตัวแม่ครับนี่ ตัวผู้ครับ ตัวแม่ ตัวสูงเท่าไหร่พ่อนี่ 154 มันบ่ทันมีลูกจักเทื่อติ มีเดือนหนึ่งแล้ว บัดนี้มียากติบัด อาจสิเป็นว่า ติ สูง 154 เปิดราคาเท่าไหร่พ่อนี่ 190,000 ป๊าด ตัวครับ เบิ่งใหญ่ ทั้งใหญ่ ทั้งยาวครับ ว่ามันควายผู้ควายตัวนี้ 190,000 พะนะครับ เบิ่งดูท้ายเพิ่น ป๊าด แต่เสียดายคักแต่ครับ เวียดนามหุ้มอยู่นี่ครับ 190,000 บาทพะนะ 154 พะนะ 154 ตัวแม่ ผ่านลูกมาอีกตัวแล้วพ่อ ผ่านลูกมาตัวหนึ่ง ตัวสองบ่ทันได้ทับแม่นบ่ ตัวสองบ่ทันได้ทับ ไปเฮ็ดเอาพะนะ 154 พะนะ เราว่า เอาฝากเบอร์โทรไว้แน่พ่อ 154 ราคาเท่าใด 190,000 เอาฝากเบอร์โทรไว้แน่พ่อ จำบ่ได้ว่าติ เบอร์โทรจำบ่ได้ครับ ป๊าด 190,000 ครับ 154 ครับ ไว้ที่ศรีธาตุเด้อครับเด้อ เฮียผู้ใดน้อนี่นะ ของเสียนั่น มาแม่มาขายแม่ มาได้คลิป เอามันเตี้ย เร็วๆ เสียนั่น ตันแล้ว ราคาตันเนาะ คนไปฮ้องโพดเนาะ ฮ้องโพด เฮ้ย 35,000 สูงเท่าไหร่ครับนี่ สูง 90 เซน นี่ ครับ เพิ่นมาเบิ่งหมากเทียมใหญ่ขึ้น ก็บอกเพิ่นไปตัวว่า สูง 90 เซน เจ้าสิมาเนาะ เพิ่นว่าสูง 90 เซน เมตร เมตร เมตรอยู่ดอก เมตรอยู่ดอก เมตร เมตร สวัสดีได้พร้อม สวัสดีได้พร้อม สวัสดีด้วย สวัสดีครับ สวัสดีครับก่อน สวัสดีครับ เอ้ย สวัสดีครับเร็ว สวัสดีเป็น สวัสดีครับ เป็นว่าก่อนนะ เปิดราคาเท่าไหร่วะครับ ฮะ 30,000 39,000 39,000 บาท มาตอนนี้ลดให้ 4,000 ที่เอา 34,000 34,000 พะนะเราว่า เอาฝากเบอร์โทรไว้แน่ครับ ฮะ 35,000 เอา 35,000 เอาฝากเบอร์โทรไว้ คิดให้ค่ารถได้พร้อม ฝากเบอร์โทร โทรกับ 083 083 281 281 9991 9991 เสียนั่นนาคาสเตเดียม เอาโทรสอบถามต่อรองราคาเบิ่ง 35,000 บาทพะนะครับ ต่อรองได้นะครับ ตัวแม่นะไป ตัวแม่เตี้ยครับนี่ ตัวแม่เตี้ย ตัวนี้สูงเท่าไหร่นี่ ที่นี่ก็เมตร เมตร เมตร 12 เมตร 12 ครับ ทับแล้ว เนี่ยละพ่อพันธุ์ ทับกับตัวนี้ไว้แล้วครับ ใส่กันแล้วเด้อ ครับ ใส่กันแล้ว เมตร 12 เซนครับ 12 เมตร 12 เคยผ่านลูกมาแล้วตัวหนึ่ง ยัง ยังบ่เคยผ่านลูก แต่ว่าตอนนี้ทับพ่อพันธุ์เตี้ยไว้แล้ว ตัวนี้เปิดราคาเท่าไหร่ครับนี่ เปิดไปอยู่ 49,000 ตัวนี้ 49,000 บาท 49,000 บาทนะ ตัวนี้แม่เตี้ยน่ะ 49,000 บาท สวัสดีได้พร้อมเหมือนกัน สวัสดีได้พร้อมเพื่อน สวัสดีจ้า คนที่สวัสดี เอาฝากเบอร์โทรไว้อีกตัวนี้ 083 083 281 281 9991 เสียนั่น เสียนั่นนาคา เอาโทรสอบถามเบิ่งนะครับ เอาพ่อพันธุ์เตี้ยที่เอาแม่พันธุ์เตี้ยก็ได้ ตัวนี้เท่าไหร่ก็ 60,000 49,000 ตัวนึง ตัวนั้น 35,000 พ่อพันธุ์นะครับ โทรหาเสียนั่นเลยครับเด้อ เท่าใดขายเหมือนพายุมารถหนึ่งขายรถหกล้อเลย มาคุ้มพักแง่เนี่ย มึงดูครับ ยังสมัยตะกี้ก็ ขายหมดเลย เอาเปรียบเล่าคัก ให้เมียจูงสี่ตัว เจ้าโถงจูงตัวเดียว พายุ พวกน่ะ ขายหมดแล้ว ขายหมดแล้ว พายุ นะครับ เวียดนามเอาหมดเลยนะครับ เวียดนามเอาหมดแล้ว แม่ลูกเจ้าบาทละปอ 37 แล้วติครับ ลูกผู้ แม่ลูก 37 ลูกตัวผู้ ขึ้นรถไปล่ะ แม่นบ่มาพ่อ พ่อเอาไปเลยบ่ เนี่ย ฮะ พ่อเอารถไปเลยบ่ เส แม่นบ่มา โอ้ แม่ลูก 37 เป็นนะครับ แม่ลูก 37,000 บาท ลูกตัวผู้อย่างดี ควายลูกแรกเด้เนาะ แม่มันสูงเท่าใดเนาะพ่อ ว่า 140 ไปอยู่บ่ 140 ไป 37,000 บาท เอาฝากเบอร์โทรไว้นะครับพ่อ บ่ถือโทรศัพท์พะนะ บ่ถือโทรศัพท์พะนะพ่อเนาะ นะครับ มาเบิ่งงัวตัวนี้คือใหญ่เลยครับ งัวตัวแม่นะครับ โอ้ย อย่างใหญ่เลยครับ โอ้ย งัวจังไดมาตัวใหญ่ให้คักแท้ครับ งัวผู้ใดงัวเจ้าที่ห้อยแฟงนี่ นี่คือตัวใหญ่แท้ อ้าว งัวตัวใหญ่คักครับ นี่ครับ งัวตัวแม่เด้อครับ อ้าว ตัวใหญ่คักครับ งัวใหญ่ ตัวใหญ่ เคยเห็น ของเจ้าที่เฮ็ดพุทธนี่ แม่น จักบาทครับนี่ เลข 48,000 48,000 บาท ทับไปนี่ เฮือกขึ้น มันก็ซื้อมาบ่ได้ถามเขา 48,000 บาท ป๊าด เพิ่นสายใดครับนี่ บามัน ได้บามัน บามันนะครับ 48,000 บาทนะครับ สนใจโทรสอบถามห้อยพุทธลองเบิ่ง เอาฝากเบอร์โทรไว้นะครับ เบอร์โทรอัน 0897151744 นะครับ 48,000 พะนะครับ กับแม่ลูก แม่ลูกเท่าไหร่ครับพ่อ แม่ลูกเท่าไหร่ล่ะนี่ จังสี่ จังสี่แม่ โอ้ย ตะเหลียโตนกล้วย ฮะ 12,500 พะนะ แม่ลูกนะครับ เพิ่นซื้อ นี่ 12,500 แต่ลูกมันเท่าไหร่นี่ แต่ลูกมันน่ะ ลูก 2,000 พะนะ พ่อใหญ่พุทธจดๆ จ้องๆ นี่นี่ เราสิเอา นั่น แม่ลูก 12 พะนะครับ จังสี่เด้อครับเด้อ ฮ้องไว้ซื่อต่อรองได้ เอาอีห่าคือแล่นไปพุ่นไป แม่ลูก 12 พะนะครับ บัตรลูกแม่นั่นตัวบัตร ลูกแม่นี่เด้ แม่ลูก 12 เพิ่นซื้อแล้ว ขึ้นรถแล้ว แม่ลูก 12,000 บาท ฮ้องให้ต่อลูกแม่อย่างเดียว ฝากเบอร์โทรไว้นะครับ 086 086 330 330 9457 9457 ห้อยเบียร์ ซ้ำสูง ผู้ใดสนใจโทรสอบถามต่อรองราคา เราลองเบิ่งนะครับ 12 นะครับ 12,000 บาท แม่ลูก ลูกแม่ บรรยากาศตลาดบ้าน อำเภอศรีธาตุ จังหวัดอุดรธานีนะครับ สำหรับวันพฤหัสที่ 20 พฤศจิกา 2568 นะครับ สำหรับมื้อนี้คือขอจบคลิปไว้เพียงเท่านี้ ฝากพ่อแม่พี่น้องเข้ามารับชมรับฟัง อย่าลืมฝากกดติดตาม กดกระดิ่ง กดซับสไครบ์ กดไลค์ กดแชร์นี่ด้วยครับเด้อ สำหรับมื้อนี้ ขอขอบคุณหลายๆ นะครับ พ่อแม่พี่น้องเฮาได้ หน้าหนาวก็ซอยกันรักษาสุขภาพด้วยครับเด้อ อย่าเจ็บอย่าไข้อย่าจน ร่ำๆ รวยๆ นะครับ สำหรับมื้อนี้ขอกล่าวคำว่าสวัสดีครับ